안녕하세요. 수면건강입니다. 혹시 주위에서 심하게 코 고는 분 보신 적 있으신가요? 단순히 피곤해서 그런 걸로 생각하기 쉽지만 사실은 수면무호흡증일 수도 있습니다. 오늘은 수면무호흡증이 무엇이고 왜 위험한지, 그리고 어떻게 대처할 수 있는지 기초부터 알아보겠습니다. 수면무호흡증은 잠자는 동안 기도가 반복적으로 막히면서 호흡이 멈추는 증상입니다. 특히 10초 이상 호흡이 멈추는 경우가 여러 번 반복되면 의심할 수 있죠. 심한 코골이, 자는 동안 숨이 멎는 듯한 모습, 아침에 머리가 무겁고 피곤함, 낮 시간 졸음, 집중력 저하. 특히 본인은 잘 모르고 옆에서 같이 자는 가족이 먼저 알아차리는 경우가 많습니다. 문제는 이게 단순히 잠 문제로 끝나지 않는다는 겁니다. 수면무호흡증은 심혈관 질환, 뇌졸중, 고혈압, 당뇨 같은 질환과 깊은 관련이 있습니다. 즉 치료하지 않고 방치하면 건강 전체가 위험해질 수 있습니다. 정확한 진단을 위해서는 수면다원 검사라는 검사가 필요합니다. 그리고 검사 결과에 따라 양압기 치료, 생활습관 관리 등이 이루어지죠. 특히 양압기는 보험 적용이 가능해서 부담을 줄일 수 있습니다. 오늘은 수면무호흡증의 기초를 간단히 알아봤습니다. 앞으로 이 채널에서는 수면무호흡증, 코골이, 양압기 정보부터 숙면 팁과 ASMR까지 다양한 수면 이야기를 전해드릴 예정이니 구독과 좋아요 눌러주세요. 혹시 더 궁금한 내용이 있다면 댓글이나 수면건강 블로그에서 확인하실 수 있습니다. 다음 영상에서 뵙겠습니다.